తెలంగాణ రాష్ట్ర సాధనలో ప్రధాన పాత్ర పోషించిన విద్యార్థులను కేసీఆర్ విస్మరించారని విద్యార్థి జేఏసీ నాయకులు మండిపడ్డారు. విద్యార్థి ఉద్యమకారులకు కనీస గుర్తింపు, గౌరవం లేదంటూ వాపోయారు. OU ఆర్ట్స్ కాలేజ్ వద్ద విద్యార్థి జేఏసీ నాయకులు సమావేశం నిర్వహించారు. తెలంగాణ ఉద్యమంలో పాల్గొన్న కవులు, కళాకారులు, మేధావులందరికీ ఆహ్వానించి జూన్ 18న సన్మానిస్తామని తెలిపారు. రాష్ట్రం సాధించుకోవడంలో కీలక భూమిక పోషించిన వారికి ప్రభుత్వం పెన్షన్ ఇవ్వాలని డిమాండ్ చేశారు. తెలంగాణ ప్రభుత్వము దశాబ్ది ఉత్సవాలు చేస్తూ ఉంది. కానీ వాళ్ళ ఉత్సవాలలో విద్యారంగం లేదు, విద్యార్థులు లేరు. తెలంగాణలో విద్యార్థుల పాత్ర లేకుండా సమైక్యవాదులని, తెలంగాణ విద్యార్థులను కొట్టిన వాళ్ళని మంత్రులు చేసిండ్రు, వాళ్ళకే పదవులు ఇచ్చిండ్రు. ఇప్పుడు వాళ్ళతోటే ఊరేగుతా ఉన్నారు. తెలంగాణ ఉద్యమంలో పాల్గొన్న ఆనాటి విద్యార్థి నాయకులకు, హీరోలకు సన్మానం చేయాలని నిశ్చయించినాం. ఈ నెల 18వ తారీఖున వారిని పిలిచి తెలంగాణలో అనేక ప్రాంతాలలో ఉన్న వాళ్ళందరి మరొకసారి హైదరాబాద్ తీసుకొచ్చి వాళ్ళకి సన్మానం చేస్తాం. తెలంగాణ ఉద్యమం చేసిన ఉద్యమకారులకు పెన్షన్ ఇవ్వాలని మేము డిమాండ్ చేస్తా ఉన్నాం. వాళ్ళు విద్యార్థులు కావచ్చు, వాళ్ళ కళాకారులు కావచ్చు, వాళ్ళ మేధావులు కావచ్చు, ఎవరైతే తెలంగాణ ఉద్యమంలో పాల్గొన్నారో ఆ విద్యార్థులు, ఆ ఉద్యమ నాయకులకు పెన్షన్ ఇవ్వాలని మేము పార్టీలని, ప్రభుత్వాలని డిమాండ్ చేస్తా ఉన్నాం.